안녕하세요. 안녕하세요. 실바람 섬유 영업실장 연규빈입니다. 안녕하세요. 네. 사랑해님 안녕하세요. 러브사쿠라 JH킴님 안녕하세요. 네 안녕하세요. 혜진파리님 안녕하세요. 여의주님 안녕하세요. 아이스지님 안녕하세요. 린베베님 안녕하세요. 바이란초님 안녕하세요. 러브사쿠라님은 일본에서 실장님 라방을 보다닌이라고 일본에 가 계신가봐요. 그쵸? 네. 안녕하세요. 일본에서 와이파이 터지는 데서 보시고 계시겠죠? 네. ST 단야파님, FA님 안녕하세요. 네. 루나수님 안녕하세요. 러브사쿠라님이 너무 더우시대요. 일본이시라 그러셨죠? 지금 일본 무지 덥나봐요. 한국도 이번 주가 원래 비가 온다 그랬는데, 그렇죠? 예, 비가 온다고 그랬는데 비가 안 오고 계속 후덥지근한 날씨가 이어지고 있습니다. 네. 일본은 더 그렇겠죠. 크레이지캣님께서 방송 보고 싶어요. 육아맘은 슬퍼요. 라고 하시네요. 아, 방송 보고 싶으신데 이제 육아를 좀 하셔야 되니까 방송 못 보시는 부분 때문에 슬프시다고. 괜찮습니다. 저희가 이제 다 아시겠지만 유튜브에 가시면요, 저희 실바람 섬유 다시 보기를 만들었어요. 그래서 유튜브에다 실바람TV 검색하시면 보시면 아시겠지만 계속 제가 올리고 있죠. 라이브 방송 관련해서 계속 올리고 있습니다. 무편집본으로 보실 수 있고, 지금 같은 형식으로 방송을 계속 진행하기 때문에 다시 보기 되게 용이하시도록 해놨습니다. 유튜브를 통해서 다시 보기는 꼭 봐주셨으면 좋겠어요. 네. 다시 한번 또 인사드릴게요. 안녕하세요. 실바람 섬유 영업실장 연규빈입니다. 오늘 금요일 밤이죠. 저는 금요일 밤 되면 어김없이 이렇게 야근을 좀 하는 편이에요. 오늘은 또 이제 라이브 방송 요번 주에 제가 못했잖아요. 제가 요번 주에 워낙 좀 바쁜 척을 하려고 그런 건 아니고 바쁜 느낌이 좀 있었어가지고 못했어요. 그래서 지난 라이브 방송 이벤트에 관한 리액션도 못 드렸고 상당히 좀 죄송했습니다. 왜냐면 요번 주에 그동안 품절됐었던 아바카 4번 5번이 릴리스 돼서 풀렸어요. 그래가지고 이 4번 5번 보이시죠? 그래서 지금 굉장히 많이 나가요. 그것 때문에 제가 좀 여러가지 확인할 게 많아서, 예, 그래서 라이브 방송을 제대로 못 켰습니다. 죄송합니다. 네. 오늘 그리고 이 방송은 조금 이제 뭐 원래 제 컨셉답게 약간 좀 아웃사이더 느낌으로 해서 좀 소통 많이 하고 하는 그런 방송으로 좀 진행하고, 저희 지금 새롭게 나오고 있는 실들에 대한 리액션들 같이 확인해보고, 그리고 새로운 그런 뜨기 기법, 이런 것도 유행하는 뜨기 기법 소개시켜 드리려고. 네. 히다마리 소자이님 안녕하세요. 안녕하세요. 히다마리. 네, 안녕하세요. 소자이님. 여기서 또 이렇게 뵈니까 새롭죠? 제가 라이브 방송을 좀 간헐적으로 요즘에 하고 있습니다. 네. 그래서 지금 리플들 좀 읽어드리면요. 광주는
비가 왔다고 하시네요. 그리고 시아님께서 대구는 습하고 후덥지근하시다고. 대구는 워낙 또 그런 동네잖아요. 유명한 동네. 네, 히다마리님께서 좋은 시간 보내라고, 네, 일본에서 이렇게 좋은 또 말씀을 해주셨습니다. 감사합니다. 오늘 좀 소개를 좀 해드릴 거는 저희 실바람 섬유에서 나오는 여름바람 도안 책에 관한 이야기들 좀 더 나눠보고, 제가 지금 요즘에 좀 계속 진행하고 있는 작가 관련해서 작가분들 이제 같이 하는 합동방송이라든지 이런 일정들을 조금 네, 말씀드리려고 합니다. 시아님께서 데프리카라고, 예, 그렇죠. 데프리카죠. 데프리카로 또 워낙 유명하기 때문에, 네. 지금 계속 들어오고 계신데, 네, 안녕하세요. 안녕하세요. 네, 반갑습니다. 지난 이벤트 먼저 살짝 얘기를 해볼까요? 지난 이벤트가 저희가 어떤 이벤트를 했냐면, 지금 러뷰리님의 블로그 포스팅 해주신 거를 제가 살짝 보면서 얘기를 해볼게요. 퐁퐁수세미 미니에 대한 그 소개 영상을 지난 영상 때 촬영을 했죠. 그래서 네, 진영님께서 안녕하세요. 네, 안녕하세요. 네, 봉댕님 육사님도 안녕하세요. 네, 반갑습니다. 그래, 다시 한번 또 얘기를 또 잠깐 드리면은, 이 이벤트로 해서 많은 분들이 참여를 해주셨습니다. 많은 분들이 또 참여를 해주셔서 저희 라이브 방송을 홍보해 주시는 그런 이제 글과 함께 실바람 섬을 해시태그 해주시면은 저희가 그분들 중에 추첨을 통해서 뽑는 그런 형식으로 지금 이벤트를 계속 라이브 방송에서 라이브 방송용 이벤트를 진행하고 있어요. 물론 저희 블로그 와보신 분들 아시겠지만, 실바람 섬 블로그 와보신 분들 아시겠지만, 아이고 잘못 눌렀네요. 아시겠지만 여기 들어와 보시면 저희 이벤트들이 목록을 열어볼까요? 저희 이벤트들이 상당히 핫해요. 한번 볼까요? 여기서 보세요. 실바람 섬유 도안책 이벤트, 이것만 하더라도 당시에 166분이 참여해 주셨을 정도로, 물론 저희를 시작으로 해가지고 다른 블로거 분들이나 다른 이제 작가분들은 더 많은 분들이 참여를 해주셨죠. 다행히도. 그래서 보통 굉장히 이제 그게 높은데, 참여율이 높은데, 라이브 방송은 아직 좀 한정적이라 그런지, 블로그 분들도 총 18분 정도밖에 안 되고, 인스타그램도 총 21분밖에 안 됐어요. 저번에도. 지금, 이거는 잘못 제가 해놓은 거고요. 그래서, 이거 오늘 방송 이제 말미에 제가 이제 오늘 추첨을 하겠습니다. 여기 지금, 지난 방송에 참여해 주셨던 분들에 대한 블로그 글이랑 그런 걸 제가 다 확인하면서 같이 이제 보고 있습니다. 이거 당첨자 발표는 이 라이브 방송을 통해서만 할 거고요. 물론 유튜브로 다시 보기는 가능하십니다. 그리고 저희 블로그나 인스타그램을 통해서는 공개하지 않고 있습니다. 네, 란초님께서 떨리신다고. 그리고 리에영님께서 오늘 방송 예고 없었는데 라고 하셨는데, 사실 저희가 예고를 드리면서 하기 요즘에 조금 어려운 그런 스케줄이에요, 제가. 그래서 하루에도 일이 막 여러 가지 갑자기 부려닥치고, 특히 이번 주에 아까 제가 서두에 살짝 말씀드렸는데, 아바카 4번, 5번, 장기간 품절됐었던 아바카 4번, 5번이 나오면서요. 그것 때문에 좀 제가 이거 너무 바빠가지고, 근데 제가 저번 주 금요일날 송주님이랑 라이브 방송을 했잖아요? 그렇죠? 이 유튜브에도 제가 이렇게 올렸는데요. 죄송합니다. 네, 유튜브에도 이렇게 올렸는데, 이게 너무 오래 지나치면, 오히려 이거 참여해주셨던 분들도 까먹고 그러실 것 같아가지고, 예. 유진292님께서 블로그 명단이 잘 안 보여요. 네, 한번 이렇게 살짝 보여드릴까요? 예. 이렇게 하면 좀 보이죠? 이렇게 지금 참여를 해주셨습니다. 여기서 퐁퐁 미니 품귀 현상 있던데요. 바쁘실만 하세요라고 리에영님께서, 지금 아주 다행히 많은 분들이 사랑을 해주시고 계셔가지고
많이 나가고 있습니다. 사실 많이 나가고 있고, 퐁퐁 미니는 특히 A, B, C 타입 중에 C 타입이 지금 제 예상대로 가장 인기가 많은 것 같아요. 그래서 제가 한번 살짝 보여드릴까요? 저희 거래처 쪽에 들어가서 잠시만요. 거래처 사이트에 들어가서 한번 보여드릴게요. 여기는 지금 작업이 안 돼 있나요? 퐁퐁 미니 작업이 아직 안 돼 있고, 잠시만요. 죄송합니다. 갑자기 분위기가 네, 잠시만요. 여기다 이렇게 검색을 딱 해보면 잘 안 뜨네요. 앵콜스 뜨개실 한번 들어가서 볼게요. 앵콜스 들어가시면 저희 미니 수세미실에 대한 정보를 바로 보실 수 있게 여기다 올리셨을까요? 여기 있네요. ABC 타입으로 해가지고 나오고 있고요. 그리고 인터넷 쇼핑몰은 지금 청송, 앵콜스, 니트, 슬로우플로우 등에서 지금 구매 가능하시고, 지금 보시면 이런 식으로 10벌 세트 400g 이렇게 해서 세트로 해서 나오고 있습니다. 여기도 이제 아마 비교 사진을 예쁘게 잘 찍어 주셨는데, 보시면은 이렇게 너무 귀엽죠? 네, 이런 식으로 해서 A, B, C 타입으로 해서 나오고 있다는 점 다시 한번 알려드리며, 지금 가장 인기 많은 건 지금 이 C 타입입니다. 파스텔 톤의 C 타입이고, 제 예상에도 C 타입이 가장 인기 많을 거라고 생각했는데 역시나 C 타입이 가장 인기가 많은 것 같아요. 앵콜스에서 블링실 20% 할인해서 팔던데 빨리 홍보하세요. 블링실 지금 너무 잘 나가고 있어서 감사하게 생각하고 있습니다. 지금 그리고 저희 작가님 중에 살짝 또 보여드리면, 저희 인스타 어디 갔죠? 네, 저희 인스타 들어가서 잘 보여드릴게요. 블링실로 너무 예쁘게 작품을 완성해 주신 분들이 많으세요. 살짝 소개를 해드리면, 제가 직접적으로 드린 분들도 있고 아닌 분들도 있습니다. 인스타그램을 통해서 제가 살짝 보여드릴게요. 지금 인스타그램에 올라온 건데 너무 예쁘죠? 지금 이 팔찌하고 이 블링실하고 이 고리 느낌 전부 다 너무 잘 살리신 것 같아요. 패키지로 아마 판매하시는 분인 것 같죠? 블루책님인데 한번 들어가 보시면 좋을 것 같고, 이것도 블루책님이네요. 예쁘죠? 너무 심플하고 예쁘게 잘 작업을 해주셨어요. 그리고 데이에이 작가님 걸로 들어가 볼까요? 아예? 지금 저는 아주 큰 기대를 하고 있는 데이에이 작가님, 잠시만요. 데이에이 작가님 그때 방송할 때 같이 나왔었던 거였는데, 어디 갔냐? 여기 있네요. 영상으로도 올려주셨죠. 목소리가 나오네. 네, 약간 어두운데 이렇게 한번 잡아보네. 네, 실제로 데이에이 작가님 거기 인스타그램에 들어가시면 더 자세하게 보실 수 있습니다. 그리고 패키지로 해가지고 오늘도 통화를 했는데 작가님하고 패키지로 해서 금방 만나실 수 있게끔 아마 내일인가 올리신다고 했던 것 같은데, 룩백 너무 예쁘게 작업이 잘 돼 있죠. 네, 같이 만나보실 수 있을 겁니다. 저 인스타에서 봤어요. 바일안초님께서 데이에이 작가님 룩백 기다리고 있어요이라고, 여이주님께서도 데이에이 작가님 오늘 여기 방송 보고 계실까요? 제가 방송한다고 따로 이게 말씀들을 안 드려가지고 못 보시고 계실 수도 있는데, 네, 위니님께서 위니0404님께서도 패키지 기다리고 있어요. 아니나 다를까 저희 실바람 섬유 매장으로 많은 분들이 오고 계세요. 오셔서 라이브 방송 잘 봤다, 실장님이시냐,
라이브 방송 잘 봤다. 그거 뭐 어떤 패키지 언제 나오냐, 이런 문의가 너무 많아주셔가지고, 감사하게 바로바로 그런 문의가 있을 때마다 작가님들한테 바로바로 말씀을 드리려고 합니다. 제가 너무 바쁜 척을 하는 건 아니지만, 바쁠 때가 있어요. 바쁠 때는 그걸 또 리액션을 못 드리고 있긴 한데, 그래도 최대한 그렇게 드리려고 노력하고 있습니다. 잠깐 커피 좀 한 잔 마실게요. 네, 코스 WJD님께서 어머 언제 라방을이라고 하시는데, 예, 그러게요. 제가 또 이제 말씀을 드리고 라방을 했으면 참 좋았을 텐데, 오늘 사실은 제가 다른 작가님들 중에 저희 여름바람 도안책에 나오는 작가님들 중에 한 분의 영상을 따로 촬영을 하고 왔습니다, 지금. 그래서 한 분 또 살짝 보여드릴까요? 바로 이 작품을 완성해주신 동대문 종합시장에 위치한 실방구리라는 업체를 운영 중이신 실방구리 사장님이자 작가님, 실방구리 작가님에 대한 인터뷰 영상을 아예 찍고 왔어요. 그래가지고 저번 주에 이벤트를 했는데 이번 주 넘기면 이거 많이들 실망하시겠다 이 생각이 들어서, 네, 그래서 제가 방송을 갑자기 켰습니다. 야근을 하다가, 지금 동대문이거든요. 동대문인데 야근을 하다가 말고 방송을 켜서 저번 이벤트 당첨자분들 오늘 뽑고, 지금 저희 잘 진행 중인 여러 가지 것들 다시 한번 보여드리고, 이렇게 좀 소소하게 소통하는 방송 좀 하고 싶어서. 네. 나비지은님께서 실방구리 사장님 알아용이라고. 네, 이제 불금엔 라방인가요? 코스 WJD님께서 그렇진 않고요. 그렇진 않고, 웬만하면 제가 금요일날 방송 안 하려고 생각하고 있습니다. 왜냐면 많은 분들이 바쁘시잖아요. 사실 금요일이면은 이제 한 주를 정리하시는 시간이시기도 하고, 이제 외식을 가시기도 하시고, 그래가지고, 네, 그랬어요. 그래서 그랬는데, 이제 오늘 방송을 안 하면 이번 주를 넘기겠다, 내일 하긴 힘들겠다는 생각이 들어서 급하게 또 예고 없는 방송을 하게 됐습니다. 그래서 많은 분들이 들어오시진 않았는데, 이렇게 소소하게 하는 것도, 네, 애들 재워야 하는데 듣고 있어요. 단야 FA님, ST 단야 FA님도 유튜브로 만약에 못 보시는 여건이시면은 나중에 꼭 유튜브로 다시 보셔도 좋으실 것 같아요. 그리고 저희 계속 진행 중이죠. 실바람 섬유 유튜브, 실바람 TV. 지금 구독자가 어느새 128분이나 되었습니다. 제가 영상도 못 올리고 막 이렇게 돼가고 있는데, 그런데도 불구하고, 네, 지금 몇 가지 못 올렸는데도 불구하고 이렇게 많은 분들께서 봐주시고 계시고, 보시면 아시겠지만 여기 음속을 해놓을게요. 리플 달아주시고 좋아요 눌러주시고 하신 분들 추첨해서 저희가 루이실 같이 보내드리는 이벤트 하고 있어요. 지금 사실 아직 한 분도 선정을 못했습니다. 솔직하게 말씀드려요. 제가 이거는 한 달을 집계를 해서 제일 많이 참여해주신 분 10분들 중에 10분이 안 될 수도 있어요. 근데 제가 최대한 확인을 해보면 10분들 중에 2분, 3분 정도, 3분 뽑겠습니다. 3분 뽑아서 루이실, 요즘 제일 핫한 실이죠. 여름실 중에 루이실 보내드릴게요. 루이실로 예쁜 실 뜨실 수 있게끔 지금 이미 많은 분들이 리플 달아주시고 같이 블로그에도 올려주셨다고 보시면 캡처해서 블로그 인증했어요. 이거 안기현님 방송 보시는지 모르시겠는데 꼭 이렇게까지 안 올려주셔도 돼요. 이렇게까지 안 올려주셔도 되고, 제가 저희 실바람 섬유를 거의 매일같이 검색을 해봅니다. 네이버 블로그도 검색해보고 계속 검색을 해보고 있어서 이렇게까지 홍보를 해주시면 너무 감사하고, 저도 저희 실들 이렇게, 그리고 저희 블로그, 인스타, 그리고 유튜브까지 이렇게 홍보를 해주시기 위해서 힘써주시는 분들은 그분들을 위한 이벤트도 계속 진행을 할 거니까요. 꼭 참고해 주시고 열심히 도와주셨으면 감사할 것 같아요. 제가 다른 이유보다도 사실 유튜브를 통해서 라이브 방송을 하면은 더 많은 분들에게 좋은 컨텐츠들을 제공할 수 있지 않을까 하는 생각으로 지금 이제 유튜브를 시작을 하는 거고,
저희 유튜브 보시면은요, 저희 실바람 섬유 공장 영상도 물론 완벽하게 편집을 해서 올렸던 건 아니지만 영상도 보실 수 있고, 제가 뉴욕 갔을 때 영상도 지금 제가 음소거를 해놨습니다. 뉴욕 가서 뜨개방들 가서 어떻게 저렇게 좌충우돌한 이야기들 여기 네. 그런 것들 살짝 편집해서 올려놨었어요. 제가 원본 파일들을 많이 지금 잃어버려서 다시 뉴욕을 출장을 가야 되는 입장인데 아무튼 이런 컨텐츠들을 앞으로 계속해서 보여드릴 수 있게끔 최대한 확인해서 올려드리겠습니다. 그리고 저희 라이브 방송도 다시 보기로 보실 수 있다는 점 다시 한번 또 말씀드립니다. 실바람 쇼핑몰은 안 생기나용이라고 단야 FA님께서, 예, 저희 쇼핑몰은 안 생깁니다. 제가 다시 한번 또 말씀을 드리는데 저희는 쇼핑몰 계획은 없고요. 왜냐면 저희는 제조사예요. 아시는 분들은 아시겠지만 저희는 제조사기 때문에 그렇게 쇼핑몰까지 만들 필요는 사실 없어요. 저희가 쇼핑몰들 거래처들에게 좋은 제품의 실을 납품드리고 그 쇼핑몰에서 저희 실들을 사용해 주시고, 그리고 하면은 서로 더 좋지 않을까요? 저 그렇게 생각을 하는 사람 중에 하나라서 그렇게 일을 진행하고 있습니다. 앞으로도 좀 그런 계획은 없습니다. 제가 좀 리플을 좀 읽어드릴게요. 옐로우 뮤즈엠님께서 목소리 너무 좋아요 이라고. 감사합니다. 제가 목소리 좋다라는 소리를 어머니한테만 들어봤었는데 요즘에 라이브 방송을 하면서 많은 분들께서 목소리 좋다고 또 말씀 많이 해주셔서 감사하게 감사하게 기분 좋게 방송하고 있습니다. 지금 또 윤지야님께서 실장님이 동대문에 언제나 계시진 않나봐요. 웬만하면 제가 있으려고 합니다. 동대문 매장에 제가 있으려고 하고, 제가 직함이 영업실장이에요. 그게 영업을 주로 보는 사람이라는 뜻이긴 한데, 제가 외부 영업을 또 다닐 때가 있고 한데, 웬만하면은 최대한 매장을 제가 지키면서 많은 분들 만나 뵙고 인사드리고 하려고 노력을 하고 있으니까요. 실바람 섬유, 동대문 종합시장에 있는 실바람 섬유도 많이 와주시면 좋을 것 같습니다. 그리고, 좋은 것만 읽으심이라고 도현님께서, 예, 제가 이게 좀 문제예요. 이게 같이 라이브 방송을 한번 해보면 좋을 것 같은데, 다른 여기 보시는 분들하고, 라이브 방송을 하면요, 사실 리플을 막 읽으면서 하기가 굉장히 힘들어요. 인스타그램 자체가요. 시스템이 그런지. 그래서 작가님들하고 인스타 라이브 방송을 할 때도 최대한 보시지 말라고, 리플도 보시지 말고, 왜냐면 이게, 거의 제가 말하고 15초에서 20초 정도 있다가 전달이 되고 있는 것 같아요. 그래가지고 그런 부분도 있으니까, 네. 다른 남자분이 계셔서 실장님인 줄 알았지만 목소리가 아니셨어요. 너무 과묵한 분이라고. 저희 직원들이 다 과묵합니다. 과묵하고 저도 사실 좀 과묵해요. 여기 지금 되게 말 많은 사람처럼 나오는데 이게 사실 혼자 이렇게 대화를 이제 모니터를 보면서 하는 게 쉽지만은 않네요. 근데 그래도 많은 걸 이제 전달을 해드리고자 지금 노력을 하고 있습니다. 그리고 오늘 또 전달을 해드릴 좋은 영상이 있어서 제가 유튜브에 올라온 영상이던데요. 지금 인터넷에서 가장 핫한 기법이에요. 뜨개 기법. 헤링본 스티치 가방뜨기. 헤링본은 저희 작가분들도 지금 계속 언급을 해주시고 있을 정도로 굉장히 핫한데, 굉장히 핫한데 보시면 아시겠지만, 여기 제가 영상 소리를 켜볼까요? 슬로우 플로우에서 저희 루이실로 해서 영상을 또 이렇게 만들어 주셨어요. 제가 헤링본 스티치로 뜨개를 배우시고 싶으신 분들, 그런 분들을 위한 영상을 좀 부탁드렸는데 아니나 다를까 이렇게 예쁘게 해서 유튜브로 올려주셨습니다. 그래서 유튜브에 실바람 섬유 거 보시면서
헤링본 스티치 가장 핫한 지금 루이실로 만드셨죠. 루이실로 만드신 헤링본 스티치 뜨는 기법도 배워보시면 참 좋을 것 같아요. 여기서는 이미 보신 분들이 굉장히 많네요. 네. 봤지용. 네. 그리고 저희 실바람 섬유 이제 찾아와 주시는 분이 요즘 부쩍 늘어가지고요. 제가 하나 또 말씀을 드리자면, 저희 실바람 섬유, 여기가 실바람 섬유 A동 150호인데요. A동 150호부터, 이렇게 쓰고 있습니다. 쓰고 있는데, 저희가 운영 시간이, 매주 월요일부터 토요일까지 운영을 하는데, 아침 9시부터 저녁 6시까지 합니다. 근데 거의 마감은 5시에 짓기 때문에 5시 전까지는 와주시면 좋을 것 같아요. 그리고 토요일도 저희들이 운영을 하는데, 토요일 같은 경우에는 동절기, 하절기 요즘에 좀 구분이 좀 없어서 그래도 4시 전에는 와주셔야 저희 실장도 보고 이야기도 나누시고, 라방 보고 왔다고 아는 척 해주시면 제가 또 갖가지 좋은 선물들도 같이 이렇게 드리고 하니까요. 한번 꼭 와주셨으면 좋겠어요. 네. 실장님 중간에 안 계심. 제가 없을 시간이 좀 있는데요. 오후 한 4시 정도 되면 제가 없어요. 그때 되면은 제가 동대문을 돌아다니면서 저희가 동대문에 실을 납품을 해드리는데, 그날 판매하신 물건들에 대한 확인을 하면서 돌아다니거든요. 그래가지고 오후 4시 정도에 제가 없을 시간이에요. 그 시간 피해 오시거나, 그리고 점심시간이 제가 12시부터 12시 반 정도, 그 정도 시간에 제가 점심을 먹으러 가거든요. 그 시간 제외하고는 웬만하면 제가 매장을 지킵니다. 그래서 매장 와주셔서 보셔주시면 더 좋을 것 같아요. 동댐 가서 아는 체 해야겠군요. 예, 꼭 아는 척 해주세요. 아는 척 해주시고, 단야파님, 동댐 가서 인스타 아이디 말하면 아시려나요? 당연히 알 것 같은데요. 제가 지금 라이브 방송을 유튜브에 올린 건 얼마 안 되는데 제법 했어요. 하면서 많은 분들하고 이렇게 지금 계속 얘기를 하니까, 네, 아이디 닉네임들 지금 여기 계시는 분들은 제가 대부분 다 알 것 같아요. 점심 어디서 먹는지도 봤어요. 그러셨구나. 제가 점심을 여러 곳에서 먹고 있긴 한데, 최근에는 어디서 먹었지? 예. 점심 먹을 때요. 맞아요. 제가 블로그에다가 올린 거 지금 엘리사 미아님께서 동대문 두부집도 추천해 주셨어요. 제가 두부 요리 참 좋아하는데요. 저희 블로그 보시면요, 제가 이제 블로그뿐만 아니고 영상으로도 한번 올리고 싶은데, 제가 그거 영상을 올릴 수 있을까? 왜냐면은 혼자 가서 먹고 그런 편이라, 그리고 너무 바빠가지고 아마 거기 사장님들이 싫어하실 것 같아서. 근데 보시면 헬로 DDM 마켓이라고 써있죠. 제가 많은 것을 이제 올리진 못했어요. 아직. 콩마을이라고, 저희 두부 요리 제가 제일 좋아하는 동대문에서 제일 맛있는 곳인데, 여기 올려놨죠. 제가 자주 가는 커피나무라는 커피숍 바로 옆에 있는데요. 예, 맛있겠죠. 참 맛있어 보입니다. 반찬도 너무 좋고, 보시면, 와, 이 소리 들리세요? 네, 진짜 맛있어요. 계란 후라이도 주시고요. 월요일날 가면은 김을 주시거든요. 그 김도 너무 맛있고요. 동대문 종합시장 오시면은 여기 한번 꼭 가보세요. 그리고 제가 이거 블로그에 계속 이런 맛집들, 동대문에 오시면은 가볼 만한 맛집 제가 많이 올리고 하겠습니다. 제가 말을 또 라이브 방송에서 다 하네요. 그쵸? 저도 지금 오늘 저녁에 그 작가님하고 영상 촬영을 같이 하고, 급하게 저기 어디야, 쉑쉑버거에서 먹었어요. 동대문 오시면 두타에 가면은 쉑쉑버거라고 있는데, 거기 햄버거 집을 제가 상당히 좋아해서 자주 가는데요. 거기서 먹고 왔는데도 불구하고 저 콩마을 가서 또 먹고 싶네요. 전 그 앞에 핫바집 추천이요라고, 그 핫바집도 맛있다고 하시는데 제가 아직 못 가봤습니다. 거기는 제가 핫바를 사실 썩 좋아하지 않고, 그래가지고 겨울쯤에 좀 덜 바쁘면 한번 가서 꼭 먹어볼게요.
언제나 5층 푸드코드만 갔는데 두부집 찾아가야겠어요. 여기가 상당히 자리가 없기 때문에 일찍 가시거나 꼭 가보시길 추천해 드릴게요. 아침 드시기에도 너무 좋아요. 네, 겨울엔 닭 한 마리집. 닭 한 마리도 거기 골목에 제일 맛있는 집이 있거든요. 그것도 제가 곧 저희 직원분들하고 회식을 한번 가면서 그 영상이나 이렇게 블로그에다 편집을 해서 또 올려놓겠습니다. 닭 한 마리 맛집도요. 네. 그렇고 이쯤에서 저희 이벤트 당첨자를 한번 발표를 살짝 해볼까요? 부금을 살짝 틀어보고. 오늘 라이브 방송은 사실 기획됐던 게 아니었다 보니까 정말 라이브 방송을 자주 와주시는 분들이 많이 보이네요. 감사합니다. 감사하고 항상 이렇게 응원해주시는 분들을 위한 이벤트도 제가 곧 열 거니까요. 제가 저희 실바람 소묘가 이벤트에 굉장히 후하다는 거 다들 아시고 계실 거예요. 그럴 수 있는 거는 많은 분들께서 그만큼 리액션을 주셨기 때문에 가능한 거고, 저희 사장님이 실바람 소묘 한번 보여드릴까요? 저희 사장님 BGM이 너무 크죠? BGM 살짝 줄일게요. 여기에 저희 사장님을 제가 올려놨나요? 저희 회사 홈페이지인데, 네, 저희 사장님입니다. 연구의 대표님인데 저희 사장님께서 너무 좋아하세요. 이렇게 라이브 방송도 지금 오늘까지 보고 계신지는 모르겠는데 사장님께서도 이렇게 블로그나 인스타그램 검색을 해보시면서 이분 봤냐, 이분 올린 글 봤냐, 이분 어떠냐 하면서 저희 홍보를 같이 도와주시고, 그리고 실바람 섬유를 맞아요. 여름바람 도안책에도 계시죠. 그 사진을 저희가 차용을 했는데요. 아무튼 그분들에 대한 감사의 인사도 꼭 우리가 해야 된다라고 꼭 얘기를 해주시고 계셔가지고 그거에 관련된 이벤트도 계속 진행을 할 예정입니다. 그러니까 많이 봐주시면 감사할 것 같아요. 많이 홍보해 주시고, 저희 유튜브 실바람 섬유 유튜브도 많이 봐주시고 그래주시면 감사할 것 같습니다. 잠시만. 저희 유튜브가 아직 좀 허접하죠. 근데 이런 라이브 방송도 계속 업데이트하고 할 거니까요. 네. 실장님도 사진 작게라도 올려주세요. 제 사진 올려드릴까요? 제 사진을 제가 오늘도 너무 열심히 일을 하고 와가지고 많이 초췌한 상태라 제 사진 여기 있을까? 나중에 준비해서 보여드리겠습니다. 네. 사장님은 몇 시에 계시죠? 그 시간에 감이라고. 사장님은요, 저희 매장에서는 잘 보시긴 힘드세요. 왜냐면 저희가 따로 있는 집무실이 계셔가지고 그쪽에서 따로 계시는 편이에요. 그 거래처 분들 주로 만나시고 좀 바쁘신 편이라. 네, 저희 사장님하고 안 그래도 그런 문의가 많았어요. 사장님하고 같이 라이브 방송 한번 해달라고. 그것도 한번 제가 고민해보겠습니다. 네, 좀 어색할 것 같아가지고 저희 사장님하고 저랑 라이브 방송을 하면은 그래가지고 좀 고민인 건데, 네, 그 부분도 제가 윤다다님께서 오늘도 주말 근무하시는 건가요? 네, 그렇죠. 제가 그렇습니다. 열심히 일하고 있죠. 근데 제가 좋아서 하는 거라서 그래서 괜찮은 것 같아요. 아무튼 그렇고, 오늘도 방송에서 살짝 소개를 해드렸다시피 저희 작가님들, 그리고 보시면 아시겠지만 블링실로 데이에이님께서 이제 곧 올리시는 이게 뭐죠? 룩백도 많이 사랑해주세요. 데이에이님 인스타그램이랑 블로그 가시면 보실 수 있고, 그리고 슬로우 플로우에서 지금 작업을 해주신, 슬로우 플로우에서 유튜브에 올려주셨죠? 네, 슬로우 플로우의 유튜브로 올려주신 헤링본 스티치 뜨시는 방법, 그것도
같이 꼭 보시면 좋을 것 같아요. 팔로우, 저희 실바람스 팔로우 해주시면서 슬로우 플로우도 같이 해주셔서 여기서 기초적인 뜨개라든지 이런 것들, 최근에 유행하고 있는 뜨개 기법들 많이 올리시고 계시니까 네, 보시면 좋으실 것 같아요. 주로 저희 실로 해가지고 예쁘게. 지금 이분이 이제 슬로우 플로우 사장님입니다. 생각보다 되게 젊으시죠? 젊고 예쁘시고. 네, 그래가지고 작품 활동 계속 이어가실 수 있게끔 많이 글 읽어주시고 유튜브도 많이 봐주세요. 네. 그리고 각설하고 일단은 오늘 이벤트 참여자들, 자, 저희 수세미, 퐁퐁 수세미 미니 당첨 발표를 하겠습니다. 당첨 발표를 하고 A타입, B타입, C타입 세 타입을 보내드릴 거고 총 3분한테 보내드릴 거예요. 블로그 3분, 인스타그램 3분. 굉장히 많죠? 네. 그래서 요번 이벤트 또한 참여가 상당히 생각보다는 많지는 않았어요. 그래가지고 아직 인스타 라이브를 통해서 많은 분들한테 더 전달을 해드리려면 내가 더 열심히 일을 해야 되겠다, 이 생각을 많이 했습니다. 사실 왜냐면 지금 보시면 아시겠지만 18분이거든요 18분 중에 3분을 뽑는다고 하면은 몇 대 몇이죠? 6, 3, 18이니까 6대 1이잖아요 근데 이 똑같은 이벤트를 제가 인스타그램이랑 블로그에다가 하면요 대단히 많은 분들께서 하세요. 그래가지고 지금 이거 끝나자마자 또 블로그랑 인스타그램 통해서 이벤트를 토요일임에도 불구하고 올릴까 말까, 월요일날 올릴까 고민 중이긴 한데 이벤트를 올릴 겁니다. 그래서 같이 확인을 해주시면 좋을 것 같고 그렇습니다. 일단 여기 저장을 한번 눌러놓고 지금 라이브 방송 추첨기를 통해서 추첨을 또 해볼게요. 네. 자, 블로그 참여자부터 확인해 보겠습니다. 아이고, 예, 여기 있습니다. 초점이 살짝, 초점이 이랬었는데 엑셀님 저요라고. 네, 총 19분이네요. 19분은 아니고 2번부터 시작이니까 18분이고요 추첨 시작하겠습니다. 블로그입니다. 잘 안 보이죠? 네, 가까이 가서 네, 추첨하겠습니다. 자, 3분입니다. 블로그 3분. 오늘 퐁퐁 미니 ABC 세트 전 세트를 하나씩, 한 팩씩 총 몇 볼이죠? 30볼이죠. 30볼이나 가져갈 수 있는 이벤트 당첨자 블로그입니다. 네, 축하드립니다. 뇌라닝닝님, 그리고 호우맘님, 그리고 여왕대진님입니다. 제가 이거 오탄데요. 여왕대진님입니다. 네, 축하드립니다. 네, 축하드리네요. 제가 여기서 박수를 혼자 이렇게 치니까 안 보이네? 잠시만요. 살짝 흔들리나요? 초점이 안 맞는데. 네, 축하드립니다. 세 분, 뇌라닝님, 그리고 여왕대진님, 호우맘님, 이렇게 3분이고요. 여기 복사를 해서 따로 여기다 넣어놓고요. 제가 여왕대지. 예. 그리고 지금 나가시면 안 돼요. 저 다음 이벤트도 제가 공지를 해드려야 되기 때문에 블로그 나 안 됐네 이러면서 나가시지 마시고, 네, 다음 이벤트도 또 참여하실 수 있게끔 제가 공지를 영상을 통해서 하니까요. 네. 자, 인스타입니다. 인스타가 확실히 많은 분들이 인스타 라이브를 통해서 하고 있기 때문에도 있지만 인스타가 상당히 더 많은 분들이 참여를 해주셨어요. 총 21분이었고 21분 중에 총 3분을 뽑겠습니다. 퐁퐁 미니 ABC 타입이고요. 총 3분에게 드립니다. ABC 타입 모두를 다 드리는 거니까 지금 시중가가 15,000원이죠. 15,000원 곱하기 3은 45,000원 가져가시는 거예요. 무료 배송이고요. 잘 안 보이네요. 네, 인스타입니다. 자, 추첨하겠습니다. 3분입니다. 하나, 둘, 셋. 자, 축하드립니다. 해피크로켓 80님, 그리고 윈0404님, 그리고 셜리.유님. 네, 축하드립니다. 감사합니다가 아니고, 네, 축하드립니다.
아이고 축하드립니다. 여기다 이렇게 보여드릴게요. 좀 잘 안 보이니까. 예. 축하드립니다. 여기 지금 계시나요? 아까 뭐 몇 분 뵌 것 같은데 뭐 예, 그래서 너무 축하드려요. 네. 리애영님께서는 운이 다 했나봐요 라고. 아유 오늘만 안 되신 거지. 지금 굉장히 이게 좋은 이벤트 하시고 있는 거라서 좋습니다. 호우맘님께서 여기 들어와 계시네요. 정가회님, 네, 축하드립니다. 그리고 바이란초님도 아쉽게 안 되셨나봐요. 바이란초님이 올리신 글도 저희 사장님께서 바이란초님 글 보면서 와, 이분 정말 글 잘 올리셨다고, 감사하다고 꼭 방송을 통해서 말씀 전해달라고 말씀하셨는데, 제가 오늘 이 자리를 빌어서 바이란초님한테도 다시 한번 감사 말씀드립니다. 기억이 딱 나가지고 지금 감사합니다. 그리고 지금 실바람 실장 연규빈에게 문자로 방송 끝나고 나서 보내주시면 되고요. 배송 받으실 주소 그리고 성함, 실명, 본명 말씀해 주셔야 돼요. 성함 그리고 한마디 남겨주시면 좋을 것 같아요. 그리고 저희 보내주신 거에 대한 리액션들 다시 SNS 상에 올려주시는 글들 저희들이 다 보고 있고 너무 감사합니다. 감사해서 이벤트 계속할 수 있는 거니까요. 이벤트 당첨되셨다고 그냥 난 당첨됐네 하면서 그냥 그러지 마시고 멋진 글들 저희가 일주일 안에 볼 수 있게끔 부탁드리겠습니다. 사장님, 연태공님 내일 전진적 라고 또 하셨는데 다음에 꼭 뽑아주세요 라고 또 하시네요. 실장님 요번에 주신다는 책 그거 번호로 신청하면 보내주세요. 실장님 요번에 보내주신다는 책 그거 번호로 신청하면 보내주세요. 글쎄요, 제가 조금 더 확인해보고 말씀드리겠습니다. 아무튼 그리고 이번에 이 여름바람 도안 책 지금 각종 인터넷 쇼핑몰들 통해서 구매 가능하세요. 그 비매품이긴 하지만 이제 다른 방식을 통해서 구매를 지금 하시고 계시죠. 많은 참여들이 있으니까요. 이거 이제 얼마 안 남았어요. 제가 봤을 때 이번 주면은 마감될 것 같은데 빨리 참여하셔서 구매하시고 또 선물로도 하셔도 좋을 것 같습니다. 아직 이제 여름이 시작되는 거니까요. 아직 저는 에어컨을 안 켰어요. 일하면서 아직 에어컨 안 켰는데 오늘부터는 킬 것 같아요. 이제 여름 시작이니까요. 많은 분들 참여해 주셔서 저희 여름바람 책이 아직도 잘 좋은 책으로 계속 나갔으면 좋겠습니다. 축하드리고 다음 이벤트는요. 제가 다음 방송을 언제 잡을 수 있을지가 좀 미정이에요. 그래가지고 좀 힘들고 정확하게 말씀은 제가 내일 인스타그램 블로그를 통해서 다시 한번 방송 일정 띄우면서 그 방송 일정에 대한 공유라든지 그것도 좀 그렇죠. 방송 일정보다도 이벤트를 한번 다시 올릴게요. 그 이벤트 참여하실 수 있게끔 제가 도와드리겠습니다. 오늘도 금요일인데 좋은 방송은 아니지만 즐거운 방송이 될 수 있게끔 도와주신 분들 감사합니다. 지금 도연4446님도 내일 실장님 뜬 거 들고 고고 라고 해주셨고, 네, 제가 연태공인가요? 제가 연태공이라고 다들 하시나요? 실장님 완전 이벤트맨이라고. 이벤트를 많이 해드리려고 해요. 많이 해드려야지 저희가 받은 사랑을 다시 돌려드리는 거라고 생각을 해서요. 네, 실장님 야근 그만하고 놀러 가세요라고. 그러게요. 예, 저도 놀러 가고 싶은데, 예. 그렇죠. 요즘 한참 제일 일할 나이에요, 제가. 네, 지금이 아직 어려서. 네. 그리고 오늘 금요일인데도 이렇게 라이브 방송 봐주셔서 감사하고, 저희 지금 퐁퐁 미니도 많이 사랑해 주시고요. 저희 내일 아마 데이에이님께서 올려주실 그 작품들 어디 갔죠? 예. 룩백 관련된 거도 많이 기대해 주시고, 내일 뭐 다들 외부 일정들 있으실 수도 있는데 비 온다는 얘기가 있죠. 네, 이제 뭐 집에서 많이들 계신다면은 좀
인스타나 블로그들 많이 확인해 주시면 감사할 것 같아요. 오늘 영상도 유튜브를 통해서 저희 실바람 채널이죠. 유튜브를 통해서 바로 다시 보실 수 있게끔 올려드릴 거고, 리플, 구독, 좋아요 많이 눌러주세요. 그리고 리플 제가 다 읽고 있으니까요. 그분들 뽑아서 루이실 보내드리는 이벤트 계속 진행하겠습니다. 감사합니다. 네. 블로그 올려주실 때요. 그날 방송이 어땠는지 저땠는지 이런 거 올려주시잖아요. 항상 올려주실 때요. 올려주실 때 꼭 실바람 섬유 해시태그를 해주셔야 됩니다. 해시태그를 해주셔야 되고, 오늘 제가 야근을 했던 이유는 저희 작가님이신 실방구리 작가님에 대한 인터뷰 영상을 따로 따왔어요. 그거에 대한 영상 편집을 이제 또 시작을 해야 되고, 제가 봤을 때 오늘은 못할 것 같고, 내일 제가 동대문 또 출근을 하거든요. 동대문 일 끝나고 나와서 할 수 있을 것 같은데, 최대한 제 몸을 쪼개서라도 꼭 열심히 해서 빨리 영상으로 보실 수 있게끔, 유튜브의 영상을 통해서 보실 수 있게끔 도와드리겠습니다. 혹시 저희 방송 또 재밌었다고 SNS에 올려주실 분은 저희 실바람섬 유튜브를 캡처를 해주셔서 유튜브에서 다시 보기 지금 가능하다 이런 거 같이 올려주시면 감사할 것 같아요. 네, 감사합니다. 오늘도 토요일인데 봐주셔서 감사하고요. 네. 오메 호러네요. 몸을 쪼개신데, 네, 제가 호러스러운 말을 또 했네요. 죄송합니다. 아무튼 오늘 감사하고, 네, 내일 방송을 할 수 있을지 없을지 모르겠지만 내일도 즐거운 하루 보내시기를, 오늘 하루 마감 잘 하시기를 바라겠습니다. 감사합니다.